สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของตาบรรทัดค่ะ ที่เห็นอยู่นี่พี่น้องเอฟซี ตาบรรทัดค่ะ วันที่ 17 ที่ผ่านมา 099 สามตัวบนค่ะ 30 ล่าง ของตาบรรทัดเข้าไปสามตัวเดียวค่ะ เข้าไปวิ่งรูดเนาะ เข้าไปวิ่งรูด สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว วันที่ 15 เพิ่นก็เข้าไปหกตัวเดียวเนาะค่ะ วิ่งรูดสองงวดแล้วตาบรรทัดบ่จับคู่เนาะ จับคู่ไม่เดิน บ่เข้าค่ะ คู่บ่เข้า เฮามาไปตามใหม่ วันศุกร์นี้จับคู่ให้เข้าเด้อตาบรรทัด เอฟซีรอคอยอยู่ เอฟซีถ่าอยู่เนาะ เอฟซีเพิ่นถ่าอยู่ รอของตาบรรทัดครับ ว่าซั่น ลงให้แล้วค่ะ ลงมื้อนี้จะลงสายจักหน่อยเนาะ ลงให้ก่อนหนึ่งวันอยู่ค่ะ กราบขอบบุญขอบคุณที่ติดตามเพิ่นเนาะค่ะ วิ่งรูดตาบรรทัดค่ะ 2 กับ 1 สองตัวสี่หาง 28 27 13 12 ค่ะ เบิ้ลค่ะ 22 11 สามตัวสามหาง 128 213 227 วิ่งรูดค่ะ เด่นเท่ากัน สองตัว 2 กับ 1 นี่เด่นเท่ากันเนาะค่ะ วงกลมให้ทอกัน สายวิ่งสายรูดค่ะ ช่วงนี้ตาบรรทัดมาแต่วิ่งรูด ก็บ่มีแนวแน่นอนดอกเนาะพี่น้อง อะไรก็เกิดขึ้นได้ สองตัวค่ะ เพิ่นเน้นให้ 28 กับ 12 ค่ะ สามตัวเน้นหางเดียวค่ะ 128 แคปหน้าจอค่ะ เอฟซีตาบรรทัด ไผจะตามต่อ เป็นวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ เป็นวันที่ 19 เนาะ ตาบรรทัด แคปหน้าจอไว้ค่ะ แคปหน้าจอ ใครจะไปต่อกับตาบรรทัด ใครจะไปต่อกับเพิ่น แคปหน้าจอไว้ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด วันศุกร์นี้เดินเด้อตาบรรทัด เอฟซีรอคอยอยู่ แม่นบ่ เอฟซีรอตาบรรทัด เพิ่นเข้าแต่วิ่งรูดเนาะค่ะ สองงวดติดกับวิ่งรูดเข้าตัวหนึ่ง สองงวด อะไรก็เกิดขึ้นได้วันศุกร์นี้ ไม่แน่นอนเนาะค่ะ เป็นเพียงแนวทางเนาะ เอาไปต่อค่ะ เป็นของใคร แคปหน้าจอแล้ว ไปต่อ เจ๊อุ๋ยค่ะ ของเจ๊อุ๋ยวันที่ 17 ที่ผ่านมาเนาะค่ะ เอฟซีเจ๊อุ๋ยเป็นจังใด 099 30 กราบขอโทษขออภัยค่ะ เพิ่นมาตัวเดียว สองตัวไม่เข้าเนาะค่ะ สองตัวบ่เดินเนาะ บ่มีสองตัว สองงวด เจ๊ตาเบิ่งสองงวดประวัติของเจ๊อุ๋ยเนาะค่ะ ชอบก็เตรียมแคปหน้าจอ แนวทางใหม่เพิ่นให้มาแล้วเนาะค่ะ กราบขอโทษขออภัยเอฟซีที่สองตัวเพิ่นบ่เข้าเนาะค่ะ แนวทางเพิ่นบ่เดิน ขออภัยแทนเจ๊อุ๋ยค่ะ เอามาไปต่อค่ะ มาไปต่อ ไปต่อ เจ๊อุ๋ย เจ๊อุ๋ยลาวพัฒนา วิ่งรูดค่ะ วิ่งรูด 0 กับ 2 สองตัวสี่หางค่ะ 05 04 26 25 เบิ้ลค่ะ 00 22 สามตัวค่ะ สามตัวสามหาง 204 205 226 วิ่งรูด เด่น 2 รอง 0 สองตัวค่ะ เน้นสองหาง 05 กับ 26 ค่ะ 26 สามตัวเน้นหางเดียวค่ะ 205 ไผจะไปต่อกับเจ๊อุ๋ย เตรียมแคปหน้าจอค่ะ แคปหน้าจอ ไปต่อกับเพิ่น 2 ทุ่มครึ่งเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีใหม่เนาะค่ะ ถ้าเพิ่งเข้ามาเห็นเป็นครั้งแรกเนาะ ถ้าชอบคลิปนี้ค่ะ ชอบแนวทางเดียวกันเนาะ แนวทางเดียวกัน แนวทางลาวพัฒนา แล้วก็ชอบคลิปนี้ มีสามเซียนดังค่ะคลิปนี้ ตาบรรทัด เจ๊อุ๋ย คุณยายใจดีค่ะ เอฟซีผู้เพิ่นตามของผู้ใดเพิ่นก็ได้ยินเอ่ยชื่อแล้วก็รอเนาะค่ะ รอแคปหน้าจอ ลุ้นไปนำกัน รับชมรับฟังไปนำกันเนาะค่ะ บ่ว่าจะเข้าจะหลุดก็เป็นกำลังใจให้คือเก่าเด้อค่ะ เจ๊อุ๋ย เจ๊ตาเป็นกำลังใจให้เหมือนเดิมค่ะ กราบขอบคุณหลายๆ ที่ให้แนวทางมาวางตลอดมาเนาะค่ะ เอฟซีอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ ลงปุ๊บก็จะได้เห็นปั๊บ กดกระดิ่งแจ้งเตือนไว้ คุณยายใจดีค่ะ ยายใจดีมาแล้ว เอฟซีที่ถามหาเนาะค่ะ 09930 ค่ะ คุณยายค่ะ มีสามตัวเดียวเข้าเนาะค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ เข้าวิ่งรูดของเพิ่น บ่หลุดวิ่งรูดเนาะ แต่สองตัวไม่เดินเนาะค่ะ หลุดไปวันที่ 15 เนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะ ขออภัยแทนเพิ่นค่ะ มาลุ้นต่อไปใหม่ คุณยายใจดีค่ะ เตรียมแคปหน้าจอ เป็นวันพุธเนาะค่ะ วันศุกร์ เอ้ย เป็นวันศุกร์ โอ้ย ขออภัย เว้าผิด เป็นวันพุธเนาะค่ะ ว่าซั่น วันศุกร์วันที่ 19 เนาะค่ะ สุดสัปดาห์ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ วันศุกร์สุดสัปดาห์ วิ่งรูดค่ะ คุณยายใจดี ลาวพัฒนา วิ่งรูดเพิ่นให้มา 5 กับ 0 ค่ะ 5 กับ 0 สองตัวค่ะ สองตัว 50 51 06 04 ค่ะ เบิ้ลค่ะ 55 00 สามตัวค่ะ 507 051 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ เตรียมแคปหน้าจอ วิ่งรูดเพิ่นเด่น 5 เด้อค่ะ เด่น 5 ตัวเดียว รอง 0 เน้นสองหางค่ะ สองตัวเน้นแค่สองหาง 50 กับ 07 สามตัวค่ะ เน้นหางเดียว สามตัวเน้นหางเดียว 507 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟังในคลิปแนวทางของลาวพัฒนาในช่องเจ๊ตาพารวยเนาะ เพิ่นให้กำลังใจดีดี ช่องน้อยๆ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ติดตามรับชมรับฟังเจ๊ตาเนาะค่ะ ชอบเซียนใดคลิปใดก็คอมเมนต์เข้ามาได้เนาะค่ะ ถามหาเซียนใดก็บอกเจ๊ตามา ได้จัดให้เนาะ ที่เคยตามกัน ถ้าของผู้ใดรอของผู้ใดเนาะค่ะ เจ๊ตาก็จะลงให้หลายเซียนเนาะค่ะ ผู้เพิ่นรอถ้าของผู้นั้นของผู้นี้ก็บอกมาเนาะ ขอหลายๆ เซียนเนาะค่ะ เอฟซีผู้เพิ่นตามกันเนาะค่ะ ผู้เพิ่นตามกัน บอกมาได้ ติชมมาได้เนาะค่ะ ถ้าเจ๊ตาเว้าผิดไปแล้วก็ถึงเขียนผิดก็กราบขอโทษขออภัยเนาะพี่น้อง เอฟซีเพิ่นตาฮักตาฮักตั๊ว เพิ่นให้กำลังใจเจ๊ตาดีอยู่ บ่เป็นหยังดอกเจ๊ตา ว่าซั่น มีเข้ามีหลุด กราบขอบพระคุณหลายๆ ค่ะ คุณยายใจดี แคปหน้าจอแล้วบ่พี่น้อง แคปหน้าจอ เจ๊ตาเอาไว้โดนแน่อยู่ ถ้ามีผู้เขียนเนาะ ถ้าไปไวเพิ่นก็มีคอมเมนต์เข้ามาอยู่เด้ว่าเจ๊ตาเอาแนวทางออกไวว่าซั่น บ่วางไว้โดนว่าซั่น วางไว้โดนๆ แน่จักหน่อยเจ๊ตาว่าซั่นว่า เพิ่นก็จะเบิ่งใส่กันเนาะ เจ๊ตาเอาออกง่าย อ่านเลข อ่านตัวเลข บอกตัวเลขแล้วก็จับไวออกโลด อย่ามีแต่บอกแต่แคปหลายแล้วก็ยกแต่กระดาษหนีว่าติบ่ คอมเมนต์เข้ามาได้ค่ะ แนะนำเข้ามาได้ น้อมรับทุกคำติชมค่ะ เจ๊ตาน้อมรับทุกคำติชม คลิปนี้ก็ขอให้พี่น้องโชคดีกับวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ